သာသနာတော်နှစ်2553ခုနှစ်ကောဇာတက္ကရ1381ခုနှစ်ဒေါ်သရင်လာဇံ14ရက်နေ့မန္တလေးမြို့မဟာအောင်မြေမြို့နယ်ပေါင်းလေတိုက်မဟာအောင်မြေရှိသားလျောင်းဓမ္မဗိမာန်တော်ကြီးအတွင်းဆင်ကျင်းပပြုလုပ်အပ်သည့်မမျိုးစီမိသားစုပထမအကြိမ်ဓမ္မသဘင်အခမ်းအနားဝယ်နဘက်သောမိဘများဖြစ်ကြသောဥအောင်စိန်ဒေါ်ညိုညိုရွှေကုံဒီဥအောင်တန်းရွှေကုံဒီဒေါ်တန်းရင်တို့ကိုအမှုထား၍သုဓမ္မမဏိဇောတဒရဥအောင်နိုင်ဆွေတိရိသုဓမ္မသိငီဒေါ်မြင့်မြင့်လွယ်တမောင်ဟိန်သူမောင်ငိမ့်ခန့်ကျော်တိရိရွှေစင်ရွှေဆိုင်မမျိုးစေမိသားစုတို့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သော12နှစ်ကြာအဖြေရှာခဲ့ရတဲ့မိဂုံများအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညတဝသဘင်ခန္ဓာကိုရွှေဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာ၏မဟာကရုဏာကုံအာယုပြုကာတိကျူးဖက်ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုယူဆပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပဂောတိဟိပိယပမေယံကာလံကရွန်တော်တိဒုက္ခရာနိခေရံကတောလောကဟိတာယနာထောနမောမဟာကရုဏိကတတတ္တာယောနာထောဝိနိယအများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတဂုံပေါင်းခါသဖြင့်နာထအမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအရေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မေယံရေတွေတိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိတောကရဏိဥ္ဇာသက်ချိလက်အင်္ဂါမိတ္တကြီးမာသမိတာနှင့်တထာဇနီစွန်ញင်းကြီးဟုကျက်သီထဘွယ်ငါတို့အစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဖျားဖြည့်ရန်ဤတန်ကျိုးကိုအာထုတ်တော်မူရသည်ဖြစ်၍ခေရံလက်ချေမြေလုံးအသက်ဆုံးလည်းရနှလုံးစေဝံကိုရောဤပင်မင်းချင်းတို့ကတော်ဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏိကတသတ္တဝါများယင်ဝေတာကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာထသောဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတဂုံပေါင်းခါသဖြင့်နာထအမြညာထိုးရှင်တော်မြတ်ဖရာအာနမောယုတိပြောင်းပြော့မန်ကိုလျော်ပြီကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတတိစနေနေ့ကြာအဖြေရှာခဲ့ရတဲ့မိဂုံများတဲ့စနေနေ့ကြာအောင်အဖြေရှာခဲ့ရတဲ့မိဂုံတွေကဘာတွေလဲဘသူတွေဒီမိဂုံရဲ့အဖြေကိုရှားနေကြတာလဲဘုန်းကြီးတို့အားလုံးကြားဖို့ကြားလိုက်မယ်လောကမှာမင်္ဂလာဆိုတာဘာလဲဆိုတဲ့မိဂွန်းရဲ့အဖြေကိုလည်းပဲ12နှစ်ကြာအောင်စဉ်းစားခဲ့ကြတယ်ဖြေရှားမတွေ့ဘူးနောက်ဆုံးမှမြတ်စွာဘုရားစီရောက်လာတဲ့အခါကျတော့မှသူမိဂွန်းရဲ့အဖြေတွေဟာထွက်လာနိုင်တယ်ဒီကနေ့တရားချစ်ခင်သူတော်စင်တို့ရဲ့ယင်ထဲမှာလည်းပဲမေးနေတဲ့မိဂွန်းတွေရှိပါလိမ့်မယ်သိကျင်တဲ့အချက်တွေအဲ့ဒီမိဂွန်းတွေဟာ
ลูกหลานลูกหลานมาติดเช่นเดียวเมื่อก่อนนี่ชินีได้เดียวลูกหลานมาได้เมื่อก่อนนี่ชีดามาหอบหูเอ๊ะนั่นดีมาเลยเว้ยเมื่อก่อนนี่ชีจาดาวเอริเมื่อก่อนสุดาแต่ข้าเดียร์จ้ารอเชี่ยก็ลลลกูกูเนี่ยทรมลาบูพออยู่เดี๋ยวนี้ตาตนาโรเนี่ยจงใจนี่ดีด้วยจ้า แต่ข้าเดียมาเมื่อกูไม่ด้วยเว้ยเนี่ยเชื่อเรื่องเนี่ยยังด้วยนี่ละมีอยู่ในชีวิตแต่เกี่ยวกับพยายามมาพูดมุสลิมที่เมื่อก่อนภาษาเรียกเชื่อด้วยกูอเมริกามาเข้ามาเลยเนาะเชื่อกูยังดีนี่ดีด้วยจ้าที่เมื่อก่อนหาเข้าเข้าเลยเชื่อมาพูดลูกเชียงอ่างเชียงเล่ย์ไปพออยู่รู้สาบีเรามา ยานอร์ว่าอเมริกามาดีจริงๆเลยเมื่อก่อนตะคุยเอฟซีกูไล่ชาไล่ท่าคุกิสกันเอฟโยเองก็ว่าหน้าบ่เนาะตัวตะกุ้งเช่นไหมตะกุ้งเช่นสุราซังเป็นยี่นี่ยาดีด้วยจ้าที่เมื่อก่อนเอฟซีกูลูกยี่มาเรื่องมะกาวนับยี่ลูกจะมาบีรูที่อ่อนเต็มพิชาร์เลยตัวที่เมื่อก่อนเอฟซีกู นักสงฆ์จะรับเชื่อไปมาญาติวารุสุรลูกยิ้มมาเว็บเชื่อมาญาติวารุเอริเมื่อก่อนเชื่อไปบารุนุสุรุสิทัจจิเลวะมหาบุเลวะลูกขอเลยปัจจุบันอาวุธเดชสุระเป็นยามาอภิเษกชงยิ่งตัวเดลเลยสุรเมื่อก่อนไหมเอริเมื่อก่อนเชื่อไปดูชาไลท่า ตัวนี้นะมาสีเดียสอบพิจารณาสิมันไม่รู้ดีไม่กงกูดีไม่กงเนี่ยเชื่อตัวเส้นสายเลยเชื่อไม่ทั้งผู้เชื่อไม่ทั้งที่ด้วยจ้าตัวกูจีเดนนัดดีนักกูเชื่อจีได้เราเชื่อตรงกันเลยสิเดนเนาะตัวกูจีเดนนัดดีก็เราดีเชื่อเป็นในเราเดชสอบีรอนัดดีสีตัวเชื่อชาเลย ที่เมื่อก่อนไม่ไล่ได้ดูมันดีบ่าวมันดีบ่าวเว้ยเชื่อใจเลยน้าสมมาสุดมาเรื่องการเดินดาวเรียนนายดาวเรียนนายนี่สิ่งสิ่งเจ็ดตัวนั้นนับยี่เช้าท่าตาคงยังเชื่อไม่ยากเลยเชื่อไม่ยากเลยดียังไงไม่ชอบดีบุเชื่อมาเรื่องการดีเด็กกูจีเด็กเชื่อมาดีเด็กบีเชื่อชาวเมลุสมี จะมาเปลี่ยนแปลงเปลี่ยนชาวบ้านเนี่ยเปลี่ยนชาเรื่องข้ามาจะมาเรียกตามมันจะมาเนี่ยมหาจะมาสุราสีเลยไอ้ตามมันจะมาเรียกสิไม่เลยเด็กข้าจะรู้ตามมันจะมาเรียกเชื่อไม่เป็นไหนจะมาบริเตสารุจะมาโปรฮิดารุลุสุเลยไอ้ที่จะมาเรียกเชื่อไม่เป็นไหนบุ มาเป็นมาจีกูเมย์เนาะตีกันดีไหมเอริมหาเป็นมาจีสุดเลยที่กันเองแค่ก็สบีรักกูเป็นดีราจีเบ้มาเนาะพูดว่าแต่ชั้นสามาเอริจะมาจีกันทุกตัวเลยครีเอเตอร์ลูกยูซ่าลูเรียกอะไรตัวครีเอเตอร์พี่พันเซนเซนนี่เนี่ยยองจีนี่จ้ะที่กันเองแค่มา ก็ว่าลูดารีเงาบงบงเล็บบงเราก็ยงชีนี่ท่านเส้นสิงห์ลักขันนี่จ้ะเอ้ยอะไรจะมาอีเป็นนิรุนสรจันทร์จะมาเรียกมันดีบุเรแต่เป็นนิรุนไม่ดีบุสโลชินที่จะมาอีเนี่ยด้วยบุเป็นลูกเล่ามาเลยสิ จะมาจีนลาลูเชนเนาะยาวเลนี่ยิ่งบอลอะไรตู้เบนี่เรศราเราไม่ได้บูเรยาวเลนี่ยิ่งบอลอะไรไหมเอริบอลลาลูเชนเนาะจะมาไม่ยี่ยาวยาวลาดัดเดสยังไงเอริเลี้ยงนี่บอลเรื่องนี้สาวไหนเดมาจากไหมเลี้ยงนี่บอลละบอลละวีรบจะมาจีเลยตู้รู้สิบว่ากันเนี่ยบอลละบอลเรื่องข้าจะรู้ตู้เมื่อก่อนไม่เร มหาบุรีว่าทัจจิลีว่าเบมาอภิเดชโชดงสุรบจะมาจี้อะที่เมื่อก่อนเอฟซีตัวไม่ดีบุไม่ดีแล้วก็ไม่ดีบุลุตัวพี่ว่ามาเสร็จดูดีได้เสร็จแล้วมั้งจะมาอะไรเสร็จแล้วตัวพี่ว่าพอไปเรื่องสุรบพอวันจันทร์ก็ดูเทนดีต่อมาสุดีด้วยจ้า
ไม่ดีบุลุไม่เบียดจริงไม่เบียดจริงนะดูว่าบาลีเบียดหรือซูจะโน้ฮะกบ่ายิ่งกูพันเซนเนี่ยมหาเจ้ามาพิบาร์เลยสุราดีกูแค่เดลเล่เบียดเนี่ยยังไงเลยไม่ยาวุสมีเลยเต็งกูมหาเจ้ามาละกบ่ายิ่งกูพันเซนเนี่ยพันเซนเชนลาลูกงามีระมหูบุมีระก็จัดจีเลวามาบุเลวาเบมาชกดงงาดีเชนลาลูเอลูเต็งจะมีเลยข้าจารอ เช้ามาจีก็ตุ้มตีหูลุเลยเปียวจริงตุ้มไปยิ่งได้เสียมาตุ้มเอพีมาเบี้ยจริงเอรันเนี่ยเอรียังหงุดเล็ดสวยวีรตันยาข้อด้วยเลยข้อด้วยวีเลยค่ะตัวตูรูเปียวดีพีตุ้มเลยไม่ได้บาบูเลยถ้ากูรู้อามาเว่เลยที่เมื่อก่อนเนี่ยพีกูพีในนั้นก็กูรู้พยายามไปสิเลยเอรีกูพยายามไม่ว่าเลยสบิลูพีพยายามลอยชาเลยเถอะเข้ากันละ ไอ้ไม่กงหาเลยเว้ยยศวิญญาณนี่ด้วยบีโร่อภิเษกมาเป็นไหนเนี่ยไม่กงจะคุ้มเชล่ะยศวิญญาณสิจันยศตัวเรียกมาตู้ไม่กงยังไม่พิสูจน์มูลเลยยศวิญญาณก็เป็นเส้นเป็นบีเลยข้าจะรู้มาอภิเษกไปไหนเด้อเอริโต้ดันดีกันนี่เกี่ยมาป่าเลยบ่เอรันลูกเป็นโลกาจิมา ลูเรียเว็บพิพิณนั่นเดียเว็บพิพิบอกว่าเย็นเนี่ยบัดเดียบีจันดุยเนี่ยข้ากูตีจันเนี่ยไม่กงนี่เย็นเนี่ยมาปอลละได้เดี๋ยวจะเกิดเรื่องเป็นตัวเย็นเนี่ยเลยไม่กงนี่สิ่งนี้มาบ้าบาดายเนี่ยเว็บพิพิลูโมเย็นเนี่ยเว็บพิพิตีจันเนี่ยไม่กงนี่สิ่งนี้มาบ้าอะคุณสนุนี่จะที่อ่อน อภิเษกูชาเกียร์เนี่ยไม่กงสุระบาลีเลยไปดูเรื่องสันนิจจังชาเกียร์แล้วสิดูมาเรื่องดาวเรียนนามาเนจาร์เนี่ยนั่นเองลูกบ่งดูร้องกันเนี่ยสับปีดอนนี่เรื่องนั่นเองเว้ยเอริมาไม่กงนี่พี่บอกแล้วว่าทุ่มไม่กงเนี่ยพี่กูชาจาร์พี่นายไม่บอกกูสิ ชีเมทเนนี่ยาชีนายเมบุกุเทนนี่ยาเมกุนิเมจินนั่นเราได้ชีเมียบุนั่งสงจารอดีเมกุนเบทียาวตัวรงสระเอาเช่นนัดดีแต่มันนัดดีก็ไม่ไรด่านั่งสงจารอแต่จะไม่นิที่อังดีเมกุนเอพี่ชาลายาวตัวเอ็ดจะสุรอแต่ฉันนัดดีเด็ดตัว ยังยังด้วยตาเราตาเรข้าจะรอฮะดีพี่ก็ตามันบุกุรีที่เมกงอ่ะตามันบุกุรีพี่ในเนี่ยเมกงมีอยู่หมดบุรีพยาสีตัวไม่มาพี่แม่สบิร์อารมณ์นับไปได้ดีกูขอบิร์ยศพยาสีตัวบิร์ไม่ได้ตัวดีเมกงเนี่ยพี่กูชาเนี่ยนะฮะนัดดีเราจารงสุสันนิจจาเลยเนาะ ไอ้สันนิษฐานเนี่ยเมื่อก่อนฮะเกี่ยมีพยายามมาพูดมุสโลชินที่เมื่อก่อนเนี่ยเมื่อก่อนอันนี้เนี่ยเป็นยันนิมาเว้ยพี่มันทรัลล์มาไม่ครบผู้ยศวิญญาณสิยาวเดียข้าจะรู้มาพี่มันทรัลล์ที่กันนี้บูรณาวัดเอาไว้ตัวเราเซนุยจามาพี่อันนี้เนี่ยลูรายน์ตัวเรามีอะไรที่เมื่อก่อนเนี่ยพี่เรื่องตีเนี่ยจ้า ตัวเราเย็นเนี่ยมันไม่กงสิจิมาสิไหมไอ้ไม่กงอ่ะบารีเราเลยสิเนาะเลสสัมปีเรื่องเทม่าก้าวส่งเลสสัมสัมภาพเช่นไรอ๋อที่ไม่กงภาพเช่นเราลองสอนลูเรียเจ้าเนี่ยเจ้าสัสัญญาวิสุโลจินปีจักกัญญาเรศุราชิรมหนา ทีนี้จะรอไปกันนี่ปูรมยาลาดีเลยเนาะไปยังกันยาเรศราดีก็มีอาชีพเช่นอะไรข้าจะรอไปยังเรื่องเทมีบาปีระปูกาวเลยไปหากะกาวส่งเลยสุดเอ็มีกงเมย์เอ้อลูเรียกไปเรศนั่นเองเลยไปลูเวตุรุดีด้วยปอระบ่นั่นเองเลยเดือนนี้เดือนละสองปีแล้วมีอาชีพบ่ ปีละปีละกันนะโอ้ป
ปาลิสาเปมาทานะโลเปียวจ้ะอีทานะสุดะสกลงนี้ด้วยลูกศิษย์นั่นมีอุปมาทาบุโลเลยทานะสุดะลูเซียปิสีกูเลยทานะโลขอเลยแต่ก็นั่นไม่ได้ลูเซียปิสีดิปิสีวัตถุดิกูทานะโลขอเลยนอกจากคือว่าเอริลูเซียปิสีดิกูลูเซียทัดเดสีระนาโกเลยทานะโลขอเลย ทานะสุรสกลงนี้มาได้เป็นนิมิตสิเดสุรามาทานันทัตตวะทานะกูลู่เย่ลู่สุราศีรนาวูลู่ราโมหูเอระจารุลู่เซียปิสีกูลู่ราทานันทัตตวะสุรสกามทานะลู่ทานะกูทัตตวะเปิลู่ดอจ่าเอริสกายะมาลู่เซียกูลู่ดอจ่าลู่ ฐานะกูลู่ดอจ่าลู่สุราฐานะสุราลู่เซียปิสีวุฒุกูลู่ดอจ่าลู่ทีลู่ได้เป็นชีวะไหมฐานะดอโพกะวะฐานะเจ้าสิ่งโอซะจวยวะเรสุราจารอเอริฐานะจารอศีรนาอุปโยระกันเดียอุปโยระลู่ไล่เดลู่เสด็จเดศีรนาสวนอากันเดียดีพิเลียบวามา ฉันจะเจอว่าจริงสิ่งโอซาปอมยาจริงสุดเลยจูบไปเลยแต่จะมุทานาลุสุดเลยเนี่ยมาสกุลสัตว์มุกชีบีโรที่ทานาเดบิโกมาตายอะไรก็อีทานาสุดเลยเจ้าเนี่ยดูเลสังบีราเวพีพีปีจาร์เรกันยาร์เรกุศิเรปิสิโกมีอาด้วย สนใจเลยเอเดลูกูปิสิโกสีดาโกปีเรสุเรนียมาปีรากันอะไรยาวมีอาสวะมีอยู่สีเดบ่งวยเจปีราสีเดปิสิโอซาปีราสีเดมีปีราสีเดได้เองปีราสีเดปีเสียอะไรมีอะไรบ่เอฟฟูนี่เดจาร์ลูเรสุเรได้เบโกตงเนบ่ติงันลูเรบาลูเรจาวลูเรฮอลูรา ปีอะไรจีบเอริปิสิวทูรีปีเดปีนอกามาชินเดนอกจากคุยจาระบาลงคุกเกตตุญญาเรมอลาปิญญาธานะอดีปิญญาอุปีจาระเมื่อดีเดเรนูตีอัมจอบจาระอดีญาพุ่มชัวสามีปีเดจาระปีละไหม ปัญญาเปรียดีปัญญาเปรียจะมาสอนชาวมุเปรียสัตว์เป็นเปรียมูรีมีอาสวะชีเรเทมิปิสิโอซาเปรียนเนี่ยอดีตปัญญาเปรียเปรียหากะก้าวมาเลยสุดเลยไม่ก็ไม่เปรียดีมีอาสวะชีเรเทมิดูดูเวลาปิสิโอซาเปรียนเนี่ยปัญญาเปรียทีนักขึ้นมาดูดูเวลา เส้นสายแล้วไปหาปูกาวเนี่ยแต่ดูลงกันมาเส้นสายได้เด็ดหาตะคุ้งเว้ยเข้ากันนะแต่มันในลูกศิษย์เนาะมันเส้นสายไม่บุบบ่เอ้จ้าจ้านั่นน่ะเลี้ยเนี่ยท้าลูกศิษย์พาไปละปูกาวนั่นเองปัญญาไปละปูกาวเนี่ยสุด ภาพที่ลูกก้อนนั่นเลยสุดเลยน้องไม่ก้อนคุ้นทันเด็ดแล้วเนี่ยอ๋อก้อนมึงก้อนนี่จะเรามาดูยามุนอ๋อเออก้อนเนี่ยสุดละเบเบก็จีรัลเลยยาเรลูเบก็จีรัลละปีเรลูเบก็จีรัลละนั่นมีโอจีอะไรชีอะไรคือฐานะก้อนมึงอยู่ในเรื่องปกติจีเลยลูเรื่องปกติเบก็จีรัลละดูมูยาเรื่องปกติเบก็จีรัลละ ก้าวเนี่ยสุดละเป็นฮันเนี่ยได้ดามาเลยทุกอย่างไอ้ดอกที่บอกเดี๋ยวจะคือเส้นอะไรจีเป็นเรื่องสุดละเป็นเรื่องลู่อัดเวลาอยู่เรื่องลู่อัดเวลาที่ชาเส้นอะไรเนาะที่สิ่งที่คือเป็นอะไรเดี๋ยวสโลชินประตูมาใจเอจูชีตัวเลยเป็นเรื่องลู่ก็ป่าตัววิเลยอยู่เรื่องลู่ก็ยาระบ่ มาหูละ
Pira niwa kongdwa rabe ni jure niwa yara ni. Ero, jure lu dwe chula, pira lu dwe chula. E dhana sa pira niwa yara. Pira lu dwe chumo, jure lu dwe chuno. Umumame pisiyo sa daku pila de solution. Diluwa tu siya yoto abhi holuwa yala ita. Netri upyo piyara ba. Ero dhana sura, yume pungu dwe, achubyure pisi dekuwe, achubyure loya dekuwe. Lure sugerega, dephenaya loa chaku pshipira maula. Sadeya mishide liu, sadeya pilaide, ho, yure liwa yam doa ula. Nizeya mishilo, nizeya pilaide, yure liu yato. Adibinya mishilo, adibinya pilaide, yure liu yato ala. Ero, ko pelai tha, peje ha, pele lugu, chobiu dala, jure lugu, chobiu dala swen, jure lugu chobiu ra, no. Ini pekara biaw ma bo, luda kudo ya le, kudo swa, datha le, no. Kusi ajen kong dua ra ro teja. Tega lebi kan saya ra ro chi, luda lula, jure lula, jure lula, jare lula tega ya dua ra le. Ida jangan mulu, dana kamu ne pada biru, besan ne somsya melede, hala, pinya biru ne, pisu tu biru, beha pukau ne surau, erisan dekhu ne somsya, ke eri megon lego, nanti kan mele jara, cenye mele si metrapu, sedum hari nemeni di tuan mele si metrapu, tejamen tuan mele oleh si metrapu. Alo su biro piyasi dwa shao de khajaro piyaga pshit pilai de. Pisika launiko alo nti de. Pamabhika pura badari di makau, nanganya pura badari le ti ne jare. Tapa dhanan, dhamma dhanan, sinna ti. Piyaga pshit pilai de sekali. Tapa dhanan. Alo no pimurigo. Dhamma dhanan. Dhamma ku pejenga sinadi anayare lupyora. Bhabe pepe pirare alongu bhaduga nebiro anayaro bhaduga nebiro osu thanae no suin dhamma ku pejenga osu thanae ne suru. Ay dhamma sura thema kona pinya pirare parepo. Dini yama Tamatha na lo kore. Alo na le ne jara lo teya ahlu po, no? Teya ahlu. Dhana sura namyoshire sura nene kwe biro chiu. Namadika amita dhana. Asa uwe lulu, sadhyave lulu, vusyave lulu, seve lulu, lurare alo visivutu duramya alo mo amita dhana. Dhana lo kore, no? Era gata khu. Era lo account hai mishive ne, Ludiya go adi nyan bere, Dhamma adi bere, Loka adi bere. Era lo adi nyan ne padda dhari go. Shangwe pe me sura jaro Dhamma dhana. Dhamma dhana sura account hai jishi ram hovhu no, adi go bere. Udephe dhaga pisivutu yadwara mahofu adinyame yadwara. Eri nakhu gu naishen laime soloshi ene tava dhanna pirari alongu bhave pipi pisivutu li pirari. Pirari alongu pituva anayya dharum veya gani osi dharum nusin dhamma dhanna lo kore. Dhamma aluga naya ware, pinya aluga naya ware, lupyo. Nanti karam yaswabhyaga dalau pshilaitane dhru jinnat dwa. Poyiru dhruya ma jinnat ten devu. Bhabjilu dhamma dhana ga dhana alungu. Uksu dhana inale dhamma dhana ga bhajang miyasong le sura sabi sinzayame. Sama-sinsa-lo-shin, mati-nai-ne-u-no.
에라고 담아버라 차가라마 차가라시아가 신타라 아첸나쿠 베타 아첸나쿠가 바랄로서 너가마데 루무 담무 로니 자라리하 담아다나루소레 아디냔 야무보마 아디냔 베루 아디냔 야타레보마 아치칸비로 루자라데 솔로라가 တရားဓမ္မနာယူချရလို့လူတွေဟာဌာနလုံးနေကြတာတရားတွေမှမနာယူရရင်ဌာနမလုံးနိုင်ဘူးတဲ့ဒါကြောင့်ဓမ္မဌာနကပို့ပြီးတော့အရင်ကကြတယ်ပေါ့ဒါတစ်ခုမှတ်ထားဖို့နော်ဒါအထက်ကရာဆရာကြီးကဖြေတာပစ္စည်းဝတ္ထုတွေဘယ်လောက်ပဲလူလူတဲ့အခုလို့တရားပွဲလေးတစ်ချိန်ကျင်းပတရားပွဲကြီးတွေကျင်းပပြီးတော့ အသိဉာဏ်ကိုပေးလှူလိုက်တာဓမ္မအသိကိုပေးလှူလိုက်တာကပို့ပြီးတော့ကောင်းနေတဲ့။ဘာဖြစ်လို့ကောင်းတာတုံးလို့ဆိုတော့လူတွေဟာတရားနာရမှဓရာတရားတွေဖြစ်လာပြီးတော့ဒါနကောင်းမှုသီလကောင်းမှုဘာဝနာကောင်းမှုဆိုတာတွေဆက်လုပ်တာ။အဲ့တော့ဒီဓမ္မဒါနဆိုတဲ့ဓမ္မအသိဉာဏ်ကိုပေးလှူတာဟာဒါနအားလုံးကိုဖြစ်ပေါ်စေတတ်သည့်အတွက်ကြောင့် ကောင်းဆုံးလို့ပြောရတယ်ဒါကအထက်ကရာဆရာကြီးကရှင်းတဲ့တစ်ချက်เนาะဒါဖြင့်သူရှင်းတာကအခြေခံကြတယ်ဆိုတဲ့အကြောင်းကိုရည်ရွယ်ပြီးတော့ပြောတဲ့စကားတစ်ခုပဲเนาะအခြေခံကြတယ်ဆိုတဲ့အကြောင်းတစ်ခုပြောတာနောက်တစ်ခုပေးလိုက်တာရှိသေးတယ်နောက်တစ်ခုကဘာပေးတုံးလို့ဆိုတော့ อติปัญญาธรรมดานะလို့ခေါ်တဲ့တရားနာရလို့တဦးတယောက်ကမှတရားကိုရှင်းပြခြင်းရှင်းပြတယ်ဆိုတာဓမ္မကိုပေးတာပဲเนาะอติปัญญาမပေးဘူးဆိုလို့ရှိရင်ဖျားပစ္စေကဗုဒ္ဓလွဲရင်ဘယ်ပုဂ္ဂိုလ်မှတရားသူတရားမြတ်မရနိုင်ဘူးတဲ့ရှင်သာရိပုတ္တရာမထေမြတ်တောင်ရှင်အတ္တသိရဲ့ဖြန့်ဝေမှုဓမ္မဒါနကိုလက်ခံရရှိမှသောတပန်ဖြစ်တာ ရှင်သာရိပုတ္တရာရဲ့အလောင်းဥပဒေသပြပိုက်ကြီးအမတ္တလို့ဆိုတဲ့တေချင်းကင်းရတရားကိုလိုက်ရှာရှာတဲ့ခါမှာထိုခေတ်ကခေတ်စားနေတယ်သူတို့အနီးပါးမှာနာမည်ကြီးတဲ့တင်ဆရာဆိုတဲ့ပြပိုက်ကြီးထံမှာတပည့်ခံပြီးတော့ပြပိုက်လုပ်သူစီကပညာတွေသင်လိုက်တယ် အဲ့ဒီသင်ယူလိုက်တဲ့သူစီကပညာတွေကသူလိုချင်တဲ့အကျိုးပေးနိုင်စွာမရှိဘူး။ပေးနိုင်စွာမရှိလို့တရားဓမ္မကိုလှည့်လည်ပြီးတော့သူရှာလိုက်တာစောင့်စားနေတာအကြာကြီးပဲနှစ်ပေါင်းများစွာ။နောက်ဆုံးကြတော့မြတ်စွာဘုရားပွင့်လို့ပင်စဝေကိ၅ဦးကိုတရားဓမ္မဟော။အဲ့ဒီလိုတရားဟောပြီးတော့ သာသနာပြုတွေဆီလွတ်လိုက်ပြီးတဲ့နောက်မှာပင်စဝဂီတွေထဲမှာအငယ်ဆုံးဖြစ်တဲ့ရှင်အတ္တသိကတပတ်ပြန်ကြော့ပြီးတော့ရောက်လာတယ်ဒါဆိုကြုပ်အဲ့ဒီအချိန်မှာရှင်သာရိပုတ္တရာအလောင်းဥပဒိတပြပိုင်းနဲ့သွားတွေ့တယ်မြင်လိုက်တာနဲ့ပဲဒီပုဂ္ဂိုလ်ရဲ့အနေထားကိုသူကြည့်လိုက်တာနဲ့စိတ်ထဲမှာဂျင်နတ်သွားရင်ထဲမှာတရားရှိတဲ့ပုဂ္ဂိုလ်ရဲ့မျက်နှာအနေထား ကိုယ်အိန္ဒြေအမှုရာနဲ့တရားမရှိတဲ့ပုဂ္ဂိုလ်ရဲ့မျက်နှာအနေထားကိုယ်အိန္ဒြေအမှုရာလုံးဝမတူချာနာအကဲခတ်တဲ့ပုဂ္ဂိုလ်ကတိတယ်ဟုတ်ကဲ့လားရင်ထဲမှာအေးချမ်းနေတဲ့ပုဂ္ဂိုလ်ရဲ့ရင်ထဲမှာအေးချမ်းနေလို့ရှိရင်မျက်နှာမှာလည်းလာပြီးတော့အရိတ်ထိုးနေတယ်အေးချမ်းရင်ထဲမှာပူးနေလို့ရှိရင်လည်းမျက်နှာမှာလာပြနေတယ်အော်အေးချမ်းမှုရှိမရှိ တရားတို့တရားမြတ်ရှိမရှိဆိုတာသူ့ရဲ့အမူအရာကြည့်တာနဲ့ပဲအကဲခတ်လို့ရရှင်အတ္တသိမြင်လိုက်တာနဲ့သူ့ဆရာကြီးတဲ့အစာပေါင်းများစွာဒီပုဂ္ဂိုလ်ရဲ့မျက်နှာအနေထားကိုကြည့်လိုက်တာနဲ့ပဲသူကတရားတို့တရားမြတ်ရှိလိမ့်မယ်လို့စိတ်ထဲမှာဆုံးဖြတ်ပြီးသားဖြစ်သွားတယ်အဲ့ဒီရှင်အတ္တသိနောက်ကနေပြီးတော့လိုက်ပြီးမေးတယ် ဘသူကိုဥတီပြီးတော့သင်္ကန်းဝတ်ထားလဲသင်ဆရာဘသူလဲဘာတွေဟောလဲပေါ့
ตุติจนาเราบาลีฮอดเลยทิศยาเยยูวาราบาลีเลยทัดดิฉันนะแต่มาเสียลูกใครน่ะบอกเอ๊ะเสียอันตรีก็ตุติเลยเดียวตัวยานาพเชนิมันเลยช่วยใช่ไหมทำไมเสียจารุนั่นแหละขนาดเราเพิ่มยาสวาบยาฮอดีแล้วเนี่ยดูเลยเนาะตัวดันนี่ยามยาสวาไม่ช่วยดีดันนี่ดูเสียลูกเดียวบาลูทิศสันเลวาบ แต่เมื่อเช้ามาที่การหอระที่สาลีว่าแบบมั้งล่ะเอริที่สาลีว่าก็จริงชอบมีรับจ้าเลยด่ายีเรมาเหตุบ้าบัวที่นั่นเหตุตรงตัดทางกันด้วยที่การหาเลี้ยงยามันนั่งมาคุกเข่ามาปีลูกคอเลยเสียงอะไรตรีคิดอะไรเอริเข็มบ้ากงเสียงทานาตะคุโมซาโร่เข็มบ้ากงลงมาดูพอยาสีเด ประไว้เทมาฮะชีประไว้เทมาที่คาถาลีเยี่ยทันด้วยพม่าบีมาที่คาถาลีพม่าต้องยาวหนาเลยตบอสีเยี่ยมาเหตุบ้าบัวที่ตั้งเหตุตรงเดทางกันด้วยอาหารที่ตินสันนิโรดอยองวารีมหาธรรมโนยศวิยาฮอร์เดียกูคาถาลีที่พวกเนี่ยจริงชอบยองเลย สุรุรังก์เจ้าหนุ่มชิดเดจูดิอารีเจ้าหูเลยฮอร์เอรีเจ้าดิอารีชงยิ่งตัวลูกจูดิอารีชงยิ่งตัวรักกูเลยฮอร์เอลูกเจ้าสีนี่ลูกจูสีนี่เลยเจ้าชงยิ่งเจ้าชงเมื่อสุดเลยดีฟิลโซฟีกูเปลี่ยนเลยท่าไปเนาะเอรันลีกูตีบุไม่ดังแค่ท่าเอรันลีเปลี่ยนเลยท่าเนี่ย ถ้าเสียเราไล่ถ้าไปตุ้ดีเลยธรรมะกูปีไล่ถ้าอะไรธรรมะธรรมะเราขอเอริธรรมะธรรมะเราเล็กขันยาสิไล่เดียข้าจะรู้มาเช่นตาลีบูตรามาทีเนี่ยล้อมเช่นเดียอุปาเดนาหาอดีเนี่ยเปลี่ยนตัวเลยอดีเนี่ยเปลี่ยนตัวเราตันเดียกเข็นตัวเลยอันนี้มารีเปลี่ยนตัวเลยอันนี้มันยาตัวตอนเดียวมันเช่นเดียสุระอันนี้มันยาอะไรตันเดียกเข็นที่นักขุปยอด อันนี้มันตัวบีตันเดียกเข็นตัวบีตอนนี้ว่ามันเป็นสิ่งอันนี้มันมันเลวตันเดียกมันเข็นเลวแต่มันเป็นประเดี๋ยวตอนนี้ว่ามันเป็นมาอันนี้มันบีแล้วตันเดียกเข็นอะไรเอจีเสียอันตรีก็เพียงเวลาเดียดที่ธรรมะฐานะอุจิบิเสียนาฬิกาเรามาเทียบดีชูชาร์เรอดีเนี่ยหัวยาบีน่าสมัยเอกตาวกะยันนิวายาบี ตาดนาดอมมาเอเมตามะตัมบูชีเดปุกุดูพิชนาลาเกิดอะไรขึ้นสินดาริบุตรอดีตเนี่ยยาต่อธรรมะดานาปีละกันสินอันตรีเอริธรรมะดานาจังจูบชิดจงตัวละกันสินอันตรีละสินดาริบุตรละเกิดอยู่เรื่องละจูบปุยาเรศระมาถานอ ฐานะสุระเปิดูอัดเว็บมาผู้ยูดูอัดเว็บเข้ากันแต่เมียเนี่ยอาเพียงเลยว่ายูเรนดูว่ายาระเลยเปิดูว่าป่าตัวบีดิโกศิยาตุเมียเปิดเลยถามว่ายูเรนดูว่ายาระตีจาระบ่ฮักกูดูยาระบารารีตาท่านอ๋อฐานะสุระเปิดูอัดเว็บ จูบชิดชนนาเดจูดูจูบชิดชนนากูสันทาบีรบยาสวดยาสมชาติดีสกาพระเจ้าธรรมดานากะมีอันตรายลุมีลายลุ่ยสิอุปมาเมเช่นอันตรีกาเช่นดาริบุตรตึงอันตรีสงสุลัยเมสุยที่ดึงอ่ะมหาเงี้ยมาสู้เข็นเลยเป็นวุลุยามาบ่เอาเกล่ะสงสุลัยเมสุยเลยเป็นเตยสาเบยามาบ่ ตัวก็ส่วนใหญ่จูบจิ้มหัวเดี๋ยวเราไปสิเต็งไงเนี่ยจูบจิ้มหัวเดี๋ยวเราไปสิสาวุลุไลเมื่อส่วนแรกสาวุ่ยจูบจิ้มหัวเดี๋ยวเราไปสิจีธรรมดานะธรรมะกูยาตัวเดียกข้ามาจูบอยู่ได้จ้ะเนาะตอนนี้เอาก็เลยลดตัวเลยดีเนี่ยนี่เลยยาตัวเลยในบางทีเอายาตัวเลยสิเปียมยาเลยจูบเลยธรรมะกูดูเลยธรรมะยาเลยถ้าจะมูตาวดานันธรรมดานันสีนันดีลุ เดี๋ยวเราเปล่าละเนาะเออหลุดูเนี่ยอยู่ดูเปิดูเนี่ยยาดูเอริมนั่งอยู่ได้มายาดูมาปูบีโร่จูบชิดชนีด้วยเจ้าธรรมดานะปูมีปะเดี๋ยวเปล่าละ
นายสารุไม่อยากรู้เนาะนายสารุไม่อยากรู้สวัสดิ์พ่อหนี้รู้บ้างเจ้าหนี้เจ้าหนี้สารุไรไหมเจ้าหนี้สารุไรไหมที่พ่อหนี้อะไรเจ้าบอกมาฉันจะทำอะไรเนี่ยเจ้าสามมือกูเจ้าจูบีรู้เจ้าญาติกูเจ้าจูบีรู้แต่ยังในบ้านไม่พูดยันไหนมาไม่ละยันไหนบุ ไอ้พวกนี้อยู่เตรียมเปล่าเลยธรรมดาน่ะลู่ลู่ไรเลยไอ้พวกนี้เตรียมตีตัวเราเช่นตอนนี้เอาเงินลดเดือนสักมาเช่นไหนวะนะถ้าเจ้ามองเราธรรมดาน่ะก็ยันเต็มลูกเยอะละพอเทกราเซียจีเจ้าหน้าคู่ยาได้ใช่ไหมคู่ดูดีอะเจ้าอะปูบีรอตบ่าวันไอ้ปูนิสัตย์เด้เท่ากันแต่เจ้ามองธรรมดาน่ะลู่ไรต้องโดนนี่จ้าเลย ตาบะธานันธรรมดานันสีนาดิธานะอารมณ์ธรรมดานะก็มีส่งลูกพี่นี่จ้ะพระเจ้ามีแต่เลสุราเส้นทางไม่สวยยูดูเนี่ยเปิดดูเนี่ยยูดูมายูดูมาจูดีอะไรอาสามไม่ใช่เราเอาเมียเมียดูเมียเตลูกพี่ละอ๋อจูเมียสีอะไรเนี่ยจีบีสมชัยไอ้เราเมียสมยังคนเดียร์เด็กเก่งกูรีสันนี่บอกเช่นเดียร์ เจ้าจู่ไม่ได้มาสิเลยเป็นรุ่นแรกบีรอดด้วยพยายามหาลูกมาไม่มาลูกว่าจีนนั่นเสียก่อนเป็นไปกันจีจีพยายามเดียร์รู้ตัวอะไรไม่ใช่หรอจีธรรมดาหน้าฐานะอารมณ์เนี่ยยันเทียนสุดาเข้าถึงบ่จันเนี่ยฐานะเด็กกันนี่บางอย่างเลยลูกชิมาไม่ใช่ละจันเนี่ยฐานะกูขันซาต้องส่งอะไรปกติเดียวว่า ไอ้ขันซาต้องส่งยามูจังบิวบีนี่บางอย่างเลยลูกชิบามาละเอ๊ะธรรมะกูยังไล่ปีเสนาในบางอย่างละตีชาตัวบีแต่จะมูลุ่มยังสอบยาฮอร์ะพยาฮอร์ะเดียฮะยินชาจะฮอร์ะจีบเบเบกันเล่ด้วยยังสอบยาเดียร์ร้องเลยไม่ได้มาจีนนั่นเสียชีเลยลิ้นตัวเลยฮาตัวเลยพิจารีพิจตัวเลยสอบมิชิ เอ้กูไม่ได้ยินหรอกถ้าลีรู้นี่เรารู้ทั้งเอาทั้งอ๋อจีเนี่ยสอบยากอ่ะถ้าเพียงเลยไปเลยด่าตาบ้านนั้นธรรมดานั้นสินาดิตาบ้านนั้นไปอะไรอารมณ์บาเบปีปีดูเดียวกันเลยวิเลสเอาไม่ปีปีปีสี่ปีปีปีชนะดิปีปีเสียอารมณ์ธรรมดานั้นธรรมะกูไปลู่เชิงอาตาลินสินาดิ เอาสู้ท่านไหนเนี่ยลูกที่เราพอละพาชูร้องอ่ะพอได้ร้องสู้อาจูอเมียชูร้องอ่ะพอละแต่โมบุเบียนี่ชีพชัดร้องสู้อาจูอเมียกันนี่ชีพชัดเด้ช่วยกูแต่โมบุเบียนพานิชย์เสียงกูแต่โมบุเบียนพานิชย์ฮะแต่โมบุเบียนปุ่นยังไม่ดูเนาะอะคู่อะก็ แล้วขันยาสีดูมายาอะไรเด้อจูเนี่ยชีบีโร่แต่โมพิชาท่าเปิดเรื่องเนี่ยแต่โมพิชาท่ามาหกฟูน้องแล้วขันยาสีเด็กปุ๊กมาขันใจอะไรจูโอชีบีโร่แต่โมพิชาอะไรเด้อเด็กลงมาอ่ะอะไรเมฆคนเดียวเสียนตัวไปเนาะนอกจากตัวเมฆคนนี้เสียไม่ได้ความไม่เลยลูกสาว ดูเรื่องมาสิเท่ากับขันซาเจคลีริชิขันซาเจอันยมยูริชิจ้ะนี่แต่เสียจินนั่นเสียวามยาเสียเอริขันซาเจติอายาดาขันยาเรขันซาเจติเดมาเป็นขันซาเจฮะข้องส่งเลยดูเรื่องมาโมหูนั่นเดมาเลยเป็นขันซาเจสิละรัตตาลูกขอรัตตาสุระ จินนัสเสียนิเตเสียรติยติรติยติอัตตาดีเยติอัตตาลุสเวดสิเช่นมาจินนัสเสียสาวิจังกามารตานะปัตติบีโรกูมิวทุบยาธาราชินดูเรียยีเรขายอยาดามิชิกุลาฮัตตารตา ยี่สิบโมเสียดูเรียนนอนใจเตรียมไว้ดองยี่สิบลีบยอมมาเข้ากันยี่อะไรสูรุษยันยาตะขันเดี๋ยวช่วยเตรียมตัวนาระบาลูยี่อะไรเลย
Elu biar elu asyik dia. Tiada nama jia mampu bau lubi dia ni ni tuan biro dusun orang biar la tuan datang ni jia lah, no? Eh dah ni jin ni ayam duri ala cina ni dah. Eh ala rata temu be. Nabi biro tu ni tu. Nite biro kemenya le cecut tu aja le. Dah orang rata mahu la. Eh ala rata temu be. Kenyare, menyare, tanah zin pijare, dahana rada kamyu. Era u tenggara rada lo kor. Jaya jomya daro hada rada lo kor. Sabi luwa, no? Nabi ro rada kamyu si dire. Saya duka jomni de pugu diaugo. Umari tanalai ta. Jengli mama biro pijare, tanalai ta, tanalai. Era lewe puji biro luri nye ijare ludaun si de, no? Shirunga zadi khen, Pounaga naise, Minna minui naise, Luriga da vari cha, Era le yada khana be. Kukhe do era yada makha mutane, Koriya sa gachi bhi yada khana. Karuna rata lo khore, Tanasya, Vidantara zadi say, Oh, Kanazali dadviri lulaide kha, Meri mibiyaga dekara me miyodwar dari uji bi tanar po, no? Eri tanar sekali pora le rata dekube. Nau salan ni deh maji, jangan tanan jang biara lujan sama bau la. Eh lujan jang biara ule luriya cai deh. Thula cai la, deh cai nama jang yang ke salai dira po. Okey. Ada lucian jarak ni, ura luriya cai de. Dah le rata terkubeh. Nau Yesus tadi si de, tu ye kau. Luriya caw siapa tu? Macam aku tadi macam kau ni. Oh, tu ye kau ubiar lucian lewe. Tadi si de ada ubiar lucian le. Luriya tu bocah. Saya terima kanzaya, wira rata. Yang saya ada tu ye lucian le, tu rata temu be. Now, an-o-se-yari dwe-lo-shin-le, rata-tan-yo-ve. Chau-se-yari-ga-le, rata-tan-yo-ve. Oh, da-se-pong-yien-so, ting-na-thang-lo-gong. So-da, da-se-pong-yien-pyo-yien-pyo-yien-ne, pyo-re-lu-shin-to-la, lu-cha-re-wen-la, nao-jo-ma-lo-u. Eri nao-jo-ma-lo-na-le-go-ve, tam-yo-yada-si-le, du-re-ma. Eri-lu, rata-ri-so-da, lu-lo-ga-ma, miao-miya-so-si-le-de. Dibin rata di tata, sikhe ma khansaya re rata. Hutme zainga kaune, ditme zainga asya kaune sure rata di ke thalai to. Loka ma luri chundwi niya re rata di re ma bhe rata kaunso ne, bhe yada ha kaunso ne sure megontakhu mela. Mere khama miyasavyaga di megontu pshe bela dhaaro. Taba rata dhamma rata sina ti. No, dalih umat tahu. Tapi rata, kan saya ada, ayada mana nyawa, damar rata, damar ni pada de ayada agak dalih sini di anayare. Bagi lu rosu, jangan rata aje, naku emas, suci muri, pulau muri, nyai bala, nyengjam musa mesti. Tanara yang cemal le, jen nara be, zila lu cemal le, cara mola ram, hokal. Konaga rada reha, ti cahal cime solusin. Sondi yang makau, cahsi le makau. Eh, daya ye, daya go ayam biu biro. Daya ne pada biro. Tawa daya le di senza lu, sikeh mac cinu lare. Kemudian thay naya lo, tamari swari kaun lalu sikhe ma cinu lare. Tengkara daya le cunyi doa biro, neba cunyi da jigo ayam biwa lo sikhe ma cunyi doa. Eri rata jaro, show trade kuma mabau. Belum ma amaya,
อาญาตินเตญญ์ไม่ใช่ไหนเด้อเมยดาเมขันษาขันษาฉินเด้อทีนี้ธรรมรัตตะမျိုးกะดาเนี่ยจันเนี่ยรัตตะฤอารมณ์ติ้งชุบพี่แล้วอนัญญะบาเลยสรุปธรรมรัตตะหากองซုံးหลุทีนี้ပြောล่ะบาเนาะธรรมรัตตะกองหลุป่วยตัวไม่จีเวเนี่ยเตียป่วยยောက်ล่ะ ธรรมราตะก้าวลุอเปาะบ้าดิมะไลซาเว้เนี่ยยิตตาตั้วบีเตียอ่ถုတ်นี่ล่ะหอกล่ะตัมมาปุคคุริจี้เหมือนซื้อเอ้ดิดูริบาลุ่งน่ะงุฏฏุจี้ดิชายนี่จ้ะเลยดิโลเว้ทินบาเมียก้าวน่ะสิลุยิตตาตั้วบีรอมะเตี่ยวแท้งุฏฏุจี้ชายนี่ดิบาเมียยะตาสิบาเลยลุทินก้าวทินเลยตุ้มมาเลยยะตาสิดีดาเว้หอกล่ะ ไอ้นี่ธรรมราตะโซราจ้ะတော့တကယ်ကိုမဲ့ဖို့နိဗ္ဗာန်အဆင့်ရောက်သွားပြီဆိုတဲ့ကလုံးဝငြိမ်းချမ်းသွားကြည်ပဒါစာရာတို့ကြည်တောကအပူမီးတွေနဲ့ယူသွားလောက်တဲ့အဆင့်တောကုံမတ္တကဆိုတဲ့အယူဘဝရောက်သွားတဲ့အချိန်ကြည့်အောင်တတိတွေလက်လွတ်ဖြစ်သွားတယ်ဓမ္မရာတာနဲ့တွေးလိုက်တဲ့အခါကျတော့မှ ပဒါစာရိဟအယူပြောက်ပြီးတော့သာဝရငြိမ့်တဲ့အငြိမ့်တက်ကိုတွေ့သွားတာမှန်လားဘုရားမြတ်စွာဘုရားလက်ထက်တုန်းကသောကရောက်လာတဲ့ပုဂ္ဂိုလ်တွေလည်းသောကပြေပြောက်သွားကြတယ်ဟောဓမ္မရတ္တပဲဒီကနေ့ခေတ်မှာလည်းမိမိတို့စွာသတ္တိရှိသလောက်လေးတရားဓမ္မကိုနှလုံးသွင်းကြလို့သောကတွေကိုကျော်လွှားနိုင်ကြတယ် ရသော်ဘုရားကိုယ်နိုင်ကလည်းပဲယင်တဲ့ကအပူတွေကိုဖယ်ရှားပြစ်နိုင်တဲ့တရားဟာဒီတရားပဲလို့ပြောတာနော်ဒီဓမ္မဆိုတာဘာတွေတုံးဆိုတော့တတိပဌံစတဲ့ကိုယ်ရင်ထဲမှာရှိတဲ့တရားတွေပဲကြီးပွားလောက်အောင်လုပ်ရတဲ့တရားတွေတတိပဌံစတဲ့ဘောရိပက္ခိယတရားတွေပဲအေးဘောရိပက္ခိယဆိုလို့ဒီတရားတွေကယိတ်တာမှာရှိတယ်လို့သွားပြီးမအောင်မဲ့လေ လေ့ကျင့်ယူလို့ရှိရင်ကိုယ်ရင်ထဲမှာရတဲ့တရားတွေပေါ့တတိဆိုတာမွေးမြူပြီးတော့ကာယပေါ်မှာလေ့ကျင့်ယူတယ်ဟုတ်လားထက်လီဝင်လီလေးပေါ်မှာအာယုစိုက်ပြီးတော့လေ့ကျင့်ယူတယ်ကာယနုပ္ပတနာကိုယ့်ရဲ့ခံစားမှုလေးပေါ်မှာအာယုစိုက်ပြီးတော့လေ့ကျင့်ယူတယ်ဝေဒနာနုပ္ပတနာကိုယ့်ရဲ့စိတ်အခြေအနေလေးပေါ်မှာလေ့ကျင့်ယူတယ်စိတ်တံနုပ္ပတနာ จันเนี่ยตบาวะเตียรี่ปอมมาเล่จิ่นอยู่เลยธรรมานุปัตตนาไอ้ตริฐาฏะลาบีဆိုလို့ရှင်ตริเนี่ยญาณก็ต้วยลาได้ด้วยจังตริท้าไล่ฐานเนี่ยญาณก็ติติล่ะติลาได้ด้วยจังเบหาอมันเบหาอมาเบหาก็อกองเบหาอโซสรแควๆปะๆจี้ติล่ะธรรมอยะตาริโหปิ๊บๆวะๆขันษาล่ะจ้ะ ธรรมอยะตาริโหขันษาบีဆိုလို့ရှင်ยัสสะเบียก็ฮ้อเลยเอกายโนอัญญปริเขวิเมโกตัตตะนังวิทุฏฐิยะตอกะปริเทวานันตมะเดกมายะทุกขะโดมนัตตานังอัตถิงกมายะจิตอกะปริเทวะยินเนมาปูณีเดตอกะปูราโหมะคันไนลุเมยิจะปริเทวะ အဲ့ဒါတွေကိုငြိမ့်သွားစေနိုင်တာဟောဒီဓမ္မပဲဒါကြောင့်မို့ဓမ္မရတ္တဟာကောင်းတယ်လို့ပြောတာနော်ကျန်တဲ့နီးနဲ့ငြိမ့်လို့မရဘူးတဲ့ဒုက္ခဒေါမနတ္တကိုဆင်းရဲမှုတွေစိတ်ဆင်းရဲမှုတွေလူတွေမှာကြုံတွေ့တယ်အဲ့ဒီကိုဆင်းရဲမှုစိတ်ဆင်းရဲမှုဆိုတဲ့အပူတွေကိုလည်းပဲဟောဒီဓမ္မကငြိမ့်စေနိုင်တယ်တဲ့ဒါကြောင့်မို့ဓမ္မရတ္တသည်ကျန်တဲ့အရသာတွေအားလုံးကိုတွန်းချုံထားန
tabaratan dhammarato sinati. Kan nara khu dhuru ha amiri khu tella jana. Noka duri ha seye pyo muya li shita. Pane pyo. Seye pyo muya ma duri ha pane pyo jana esu. Tadami ne pyo re. How can? Tadami si ne bhogwa tadami ne pyo re. Pisyosa ne pyo re. Pyoseya ayoni ne pyo re. Pyo nari miyo miyo si ne mula loka. Pyoseya ri miyo miyo. Hala.
ดีลูเรียจะคุยอยู่ด้วยน่าจะคุยชาบีเปียวจ้าละเปียวเสียอันยิ่งมีเสียยศีกาชีบีเปียวเสียชาเลยน่ากันน่าท้องบีเปียวเสียชาเลยยศีจีอะไรน้องน้าน้องลูกเสียฮัลโหลน่ากันน่าท้องลูเรียยันเปียวเสียฮัลโหลนี่พ่อยูรู้สิงคโปร์ตัวโอ้กองลีดีกองมาลีดีมาลูกเลยสิน้ามาจูกลีดีนั่นแหละด้วย อ๋อเอ็มบีทรีตะเชงกุยลีดีกูน่าเรื่องมันนะจักรลีดีแท้ๆวิโรเอาน่ะเนี่ยเป็นเจ้าหนี้ละที่ได้มันในไหนมุดดูว่าเจ้าเสียลีนั่นเองแต่ข้าเรื่องว่าจำลีตัวเรื่องว่าตัวจะท้าบ่จำมันยี่เดียวน่าเรื่องมันนะจักรลีแท้วิโรอ่ะตะโกลงกูเสกสวยในไหลทำมันเจ้าเนี่ยเวียดูดีแล้วมันมีเอาไม่จีเอา ตัวเด็กคนลงเล่าเนี่ยนะพัฒเชนเอามาดีตัวเราขันซานี่นะเราอภิเษกเนาะแล้วลองกันมาพิจารณาเมียวเมียวเนี่ยดูดิฮะพิจารณาจ้าไอ้ที่พิจารณาเมียวเมียวเนี่ยมาเป็นพิจารณาก้าวหน้าเลยสุดาโกเนี่ยสบายไม่ได้ตัวนั้นยี่มาเลยเว้ยฮะนะอุยเนี่ยเล็บบัจจีเนี่ย นักไซนัสเดดีลูนักกีดารีเนี่ยที่ลูกเจ้าจ้าอะไรสิการีก็น่าจะรู้ยิ่งวิตัวแต่ตามหลังนี้สุราจ้าอะไรข้าจะรู้ยิ่งวิตัวถ้าว่าเปียวมันในไหนเออเปียวเสียอะไรเรื่องมาตัวด้วยนี่เด็กขันซานี่อะไรเปียวเสียมูรีฮะยิ่งวิเลยมาเปียวในมือผมพออีโรนนั่งท่องตรงนู้นเนี่ยก็ จำลีกูตัวเลยครับจำลีนี่บาลินอะกูรู้สิบาลินน้าบาลินบางตัวมีบอลบาลินนี่มาเอ็มเดนชี้เจเลยป่วยยี่ดีกว่าเจ็บบาลินเนี่ยตัวบิลส่งจนลาเรมไอป่วยยี่เจ็บบาลินเว้นนั่นไม่บาคอร์นส์เล็บบาเรต ชิดดูรู้ชิดเด็บป่วยสุดได้ไหมล่ะแล้วเปรย์สุดป่วยอุรบันในงานนี้อันนี้เนี่ยยายลาจ่าเลี้ยงเนี่ยลาเรียท่านเนี่ยลาเรียการเนี่ยลาโอ้ยท่านเรื่องสุดยิ่งเนี่ยเลี้ยงเนี่ยสุดแล้วมาเว็บผมเลยว่าไอ้เช่นบาลีนี่อุสุลาจ่าดูตั้งชีวิตเด็ดเด็ดเลยเดี๋ยวพี่เชิงกูชี้เลยไหมสุลุเชนไอ้ที่เล็บเปรย์สุดป่วยมา เปลี่ยนอะไรจ้าล่ะแต่เช่นสุรลูกาสุขคงเนี่ยลูกาคงเบาเนี่ยลูกาเบาเอ้ยมาเปลี่ยนอะไรส่วนไหนจ้าล่ะไอ้มาไอ้เรื่องลูกเปลี่ยนเช่นมูมิโอรีโลกามาชาบีไปสั่งกงคันบีรอลาเปลี่ยนจ้าจ้าเรื่องมันก้าวเปลี่ยนเสียอะไรก็พอลงวัฒนาบาร์เรื่องอะไรพอลงเมื่อจีบเปลี่ยนอะไรเนาะอายุก็สูงนี่ละบ่ไอ้เรื่องลูกโลกามา เสียเปียวเชียนเสียดีกูชาบีรอเปียวจ้าอะไรเพ่เปียวอะไรก็กำเนิดเลยสุดาเนี่ยสบายไม่เนี่ยสบายก็เชื่อเลยเด้ตบาระดิธรรมะระดิสินาดิตบาระดิโลกามาเปียวเสียดีมันเนี่ยกูธรรมะระดิธรรมะเนี่ยมือเลียวเปียวไปเชิงอะไรสินาดิในยาเร่เปียวธรรมะระดิลูกสุดเด้ ธรรมะเนี่ยเปียวมวยจริงจ้ะอันนั้นยิ่งจริงเนี่ยปะธรรมะเนี่ยเปียวมวยเนี่ยน่าสวยมาตัวกาเลมลาวุปริเดวาเลมลาวุเป็นมันนั่นเนี่ยอะไรเลมลาวุคนอาลับปริโยมาเปียวเรื่องเดียวเนาดีเอจารอเป็นเล็บเชี่ยกงยังแต่ยังลงกาจะคงเนี่ยต้องจะสาจะเนาดีเอจารอตัวเนาะธรรมะเนี่ยเปียวเรื่องปุ๊กอ่ะอันนั้นไม่พู คุกเข่ามาเราได้ช่วยชีวะเลยแต่ยามมาเก้าเนี่ยแต่ยามเราไม่เอ้ยบูเนี่ยเราได้เนี่ยลันลันสันสันไหมแต่ยามมาดูธรรมารีเดียเก้าเนี่ยเราได้เนี่ยลันลันสันสันยิ่งวิราลุเอชิมดารุธรรมยุริมชิวแต่ยามมาดูเก้าเนี่ยเนี่ยปุ๊กุริมาธรรมะเนี่ยเปียวระหะน่าเสียดเวบามะ
ถ้าจะว่าธรรมะดีก้าวสูงไหมลูกยศเสียหรอเนาะน้าสูงไม่ก้าวดีก็คือตัวไม่จ่ายแล้วก็มาก้าวลงเสียยังไงสิไอ้ที่ก้าวลงได้ทำไมพากูน่าก้าวมาเลยตัวไม่ได้ไม่ก้าวหรอกไอ้ตัวน่าก้าวน่าหาบาลูก้าวน่าเลยยศเสียก็ ตนาอุกงลงว่าไม่จะไม่ยินแล้วงั้นเด็กขาตนาติงขยะตัวดันสุดาเขาเลยเอาลงไปได้เลยดีเลยเนาะทุกข์ตมุเรียสุดาตนาอุบยอระเนาะยูเรมลูจินาบารุทุกข์เอริมลูจินะทุกข์อุทุลุนีระบิดูรงสุยจันนาเอร้อที่เมฆุมีเลยพอยิ่งว่าเส้นอะไรเลย เออตัวมีระดีโดเล็บเช่นไหนบางทีลูกกงเสียอะไรเดี๋ยวมาตั้งนากงนาพาลูกกงนาเลยแล้วก็มาพิสูจน์อะไรกงตัวอะไรสิเดี๋ยวสาเสียดาวเสียอะไรกงตัวอะไรสิเดี๋ยวกงนาเรียกกงนู้นกงยาอะไรสิละเอริกงตัวอะไรใช่ไหมอากงส่งกงยังอ่ะพาเลยพาเจ้ากงนั่นเลยส่วน ตนากงยาพระเจ้ากงนั่นเลยสุไม่กงไม่ได้ข้าเจ้าเนี่ยสอบยาตนเนคขยโยตบะทุกขังสินาตีตนเนคขยโยเวดามุสุเรตนากงขันตัวจริงดีตนเนคขยาสุระจะชอบยอรามาบุรัตเมเนรัตโฟยอตนาเบมามะกงนั่นเลยบานเนมะกงนั่นเลยสุรัตเมรัตโฟยามะกงเม รันเดเมกาตาลินตนากูอาลุงเพชาเป็นไหนเนี่ยแต่จะว่ารันเดเมย์รันเดฟูเยสุเรอเมียนซงธรรมะที่นักกูตนักขยะเราขอละเนาะเอริตนักขยะเราสุเรตนากงสมุอดเวดากงสมุอะพระเจ้ากองทรงลุกเจ้าอะไรสุเรยศอบยากะตบะทุกขังสินาดี ทุกข์อะไรอารมณ์ในยาอะไรรู้บ้างไหมพออีกเรื่องหนึ่งก็ตัณหาโกมาเป็นในเบนเนี่ยทุกข์ก็ดมยาวเช่นนี้ละเอ้ตัณหาโกมาเป็นเบนเนี่ยทุกข์ก็ดมยาวผู้สุนันนวมาเป็นไหนตัณหามาเป็นเบนเนี่ยทุกข์ก็ลดเดือดสุนันนวมาเป็นผู้แต่จำไว้ลูกอารมณ์มาใจมันนิดเดียวดีทุกข์ก็จีก็ลดผู้สุนุชิน พากูกองลัวมาเลยทุกข์กูกองลัวมาละตนากูกองลัวมาละเอ้ทุกข์กูกองลัวลุ่มยากูเด็ดทุกข์กูกงสิจินลุ่มสินตนากองลัวมาเลยอดเวดากูไม่ชอบเป็นเนี่ยทุกข์กูดูเช่นนี้สุยงารมณ์ดูว่าไม่เป็นไหนมูเด็ดแต่จะบอกลูก ตอนนี้เขาตั้งว่าเด็กขันสินาดีตอนนี้เขาตั้งว่ากงสีดัดเด็ดรัดเม็ดรัดฟูสูเร่ตัววัดเดียร์ดีฮะตั้งว่าเด็กขันเด็กขันมันทำยังอุ้งสินาดีอันไหนยากเลยลูกจอมเด็กขันคันเด้งอ่ะล้มยาวเฉยเลยสินตอนนี้กงอ่อนลัวยาสวาบยาที่เก่งกรมเนี่ยพยายามเชื่อตัวยาวเด็ดเฉยมาอุรังจูเรสกาเลอุจิ อารมณ์จาวุจาริเมพระพิจารวุจารุนส่วนเอเนมาพยาชาวบ้านเราเป็นบีโรโกเกเรคามาอเนกซาเตเนสวาชิเนาะเอริอเนกซาสุราปาลีสกาวพชคอระอเนกซาดิตันดารังสุเรจิกาทาวพชบีโรอเนกซาเตเนลุกยอนุจาริยศอบพยาพิษสากะอุดันจูเรคาทาลี พระบุอุรังจุเกตุสิเองไงหรือขันนาทุกข์ขจิโกถ้าเดลเล่เล่พิเศษอะถ้าเดลเล่เล่เศร้าลุกนี่ละบดูเล่สุระงาชาระมาด้วยยาลุเพราะว่าบ่มยาสวะตันเนียเลเกียเรลุจอยเนาะอันนี้ก็สาดิตันดารังตันดาวิตนะเพราะว่าเรื่องยามยาสวะตันเนียเรามาพิเกียเร เลเกียเรจินดีเกียเรหัววากันดีว่ายาวเขียน
มาพิโลปุถุชนดุนีราโรงสุราชามาด้วยโนเดมาพิโลชาโรงสุทุกขสัตติปุณณะปุณณะถ้าบีโรมวยนีราหาทุกขเลยเว้ยจริงเลยทุกขเช่นเดียวสุราสนาจิมวยลาบีนดีได้ยานนีรามหูจันเนทุกขเลยตาตาลุงวยทุกขสีวายทุกขบาทุกขญาทุกขเลยตาตา นูอันนี้ท่านเอเย่นเนี่ยบาปเจริญอะไรเดี๋ยวพี่โอลาระมาบุล่ะโอลาระสุราโอลาระลูกมาเบียดเจมูอันเด็กฮัลโหลเป็นนี่เป็นนี่เนี่ยนี่คลีรีเล่าวีโรมวยนี่เพื่อไปเจมบ้านเนี่ยเขากันนะแต่ใครเราโอลาระไปเลยแกเดินโอลาเอโอลา โอ้ล่ะดูเรียนที่พี่โอ้ล่ะเอริโอ้ล่ะอะไรกูยัดตั้งลอยยับล่ะเอ็งอะไรกูว่าดูข้าเอ็งอะไรกูว่าดูข้าชีวะแต่ข้าโอ้ล่ะพี่ด้วยมาจากขนาดนายอะไรสุรายอมลาวล่ะลาลูกเซียวนี่เซียงนี่มันพี่นั่นตัวจีฮะเซียวเซียงนี่เซียดีสุมลาวที่ดูข้าเลย นอกจากเราบาปเดือดเสียมรณะเพียงแม้จะฝ่ายกุญญ์เบียร์เสียงยาวมรณะเดือดขาดแก่มวยเรศุระมวยอยู่ในยานิวามะกุโอเมนามะตีเมห์ที่สังขารดีแล้วเมตวานีราสุโรเอ็ดลุยพินีราเปล่าสิบเอ็ดเสียงกาวเนี่ยแต่พยายามเส้นได้ไอ้ใดเนาะดูข้าซาดิปุณณะปุณณะ ปุณณะปุณณะท่านเดลเล่เลยสาธิมวยฟ้าลายอะไรฮะทุกข์ทั้งสิบเอ็ดเสียงก้าวเนี่ยเด้อเข้ากันเอ็งจะมาลุบดูเล่าเนี่ยละเลยที่ลุท่านเดลเล่เลยมวยเนี่ยบดูเล่าเนี่ยละเลยลุชาไรด่าเราสงสารเราด้วยตัวเลยเอพีก็บาร์เราสิทุกข์ตั้งมือเดียร์ยายันตันนาปนุบวิกา ปนุบวิกาบอกว่าเด็กๆที่เศร้าในระหัสจะน่าเวสุระตัวตุ่ยเลยน่าดูเนาะดูเช่นนั้นตัวดาราลูกเมมโมรารูสุระที่ตัวบอกว่าเดียร์ลิวตัวตุ่ยตัวตีไรเด็กข้าจะรู้ถ้าอุเพียมาเวสุระบอกบอกกันตั้งนานลงว่าเส้นเส้นเพี้ยชาไรด่าน่าเศร้าแล้วทำไมรัดคู่ยาวเด็กข้าตั้งนานลงว่ากงด้วยแต่จะมาลุเอริกาทำมาน่าเศร้าพยายาม ตัวยาไรท่าบาร์เราสิตั้งนานขยะไม่สักการตั้งนานกงสงบดูยากงนาโกยาละเนาะเอ้พวกนี้เราเรียกสีดาลีกงโตมาเจ้าเนี่ยจ้ะจันนาจาระสีดาลีกงโตมาเจ้าเนี่ยเพราะยศวิหารที่เดือดดาจันนาลีกงลุกงตัวดาลียาละกูไปดูมาตีวันตาชิมยูบีอุรันจูเรียอีพีละ ตั้งนานขยะไม่สักการตั้งนานขยะตั้งนานรู้ยังกงสมุสุเรกงสมุสิระเดรัตเมรัตโพสุเรว่าว่าเตียวอิสระงายาไรบีสุระทุกข์ข้ากูงาอันไหนยาไรบีลุกยอระเอร่าจะมาลุกยาสอบยาดีพี่กูเปิดละน้องกามาส่งแต่ทุกข์ข้าเรื่องลงว่าชงยิ่งโบสุยิ่งพากูเปียมาเร เออจะน่ากูมาเป็นในนี้ทำยังไงเราในวันนี้วันนี้ออกมาเป็นดุดุดุสโลเลยเข้ากันอะคุบยอกันเลยเมฆคนเลี้ยงกูสนิทจ้าพี่ชายกันยังเลยเมฆคนนี้เว้ยเอ้ยเป็นการยังไงใช่ไหมเป็นการยังไงกางส่งเลยเด็กยาดารีเรามาเป็นยาดากางส่งเลยเปียวมวยเสียรีเรามาเป็นเปียวมวยมัวกางส่งเลย แต่น้ากูเนี่ยฮะพระเจ้ากองทุนเชียร์ทะเลสุดเลยเอริเมฆคนเลี้ยงเช็คนั่นดีโลกามสวยนุ่ยจ้าละสนิทจ้าด้วยเลยพี่ไม่อยากรู้เลยยศวิหารเนี่ยดูเลยข้าจะรู้มามันกันเนี่ยพี่ดีกูไปเลยด้วยพออีโดจะดูเลยดีกันเนี่ยดีพี่ดีกูมาด่าท้าบุไปดีกันเนี่ยดีพี่ดีมาด่าท้าบีรอพระเจ้า ธรรมดาหน้าดีฐานะอารมณ์มีสมชื่อทะเลสิธรรมดาหน้าเอจูบิมุกะจันเนธานาเรเอจูบิมุเรตานลงใน
ฉันเนี่ยยาดารีเนี่ยธรรมะรัตตาสุระลงว่าทุกข์ขัดเองคิดยังบีเย็นเนี่ยอิมยาสีรับฉันรู้ตัวกังสงผิดเลยเปลี่ยวมือเสียรีเนี่ยนักเกวมาเจตนาเรียนยาจิตเจตนาเรียนด้วยจังธรรมะดีเลยสุดเลยเดียร์เนี่ยเปลี่ยวมือเจ้าลงว่าเจตนาไม่ได้เด็ดเดี่ยวทาวระเปลี่ยวมือยามเปลี่ยวมือมุขผิดตัวจังท่ากังสงผิดเลยน่าสงใจรู้ ทุกข์อะไรเจตนาอะไรอารมณ์เงี้ยจริงๆเลยสิเอตัวเอตาหูเพศชายามีได้ไหมเอากันนะพอเรามีสาวหัวใจเราเมื่อกี้เนี่ยที่อารมณ์มาเจนจงก็เอ้ยได้ไหมพอยืดเรื่อยๆนะเอาสมะดูเรื่อยๆอุดิจักบาลเลยสิตนาโกมุเบอันนี้ตนามาโกนี้เดี๋ยวมีตันยาเรามาดูเรื่อยๆเลนิจ้าออกมาเบตนาสุรากงดามะพอดีที่บัวกันนี่หัวบัวหัวนี่หัวบัวสุดเลย ทุกข์มีอยู่ตรงนี้มาจริงๆแล้วเนี่ยประวัติธรรมยากันนี่ด้วยมีอ้อมพี่เราเนาะเนี่ยบางส่วนเนี่ยอันนี้ถ้ากูดูเรื่องยาจะมาเบ้ได้จังแต่หน้ากงอ่อนดูเรื่องจูซาอาทุจามะดูกุศิโกงะทวจามีจูซาอาทุนัยจะบาสิกงเดดีเกมิดาปุยอ่ะ ตัดวามยาสวาปิยังกวาชนะจะบาสีตัดวามยาสวาปิยังกวาชนะจะบาสีมิตรายจัง ตองอาพชังยินจันจะวาสีมิตรายจังตองอาพชังยินจันจะวาสีเตสิจัมมาเตสิจัมมาสิชันดา ดูยาสันดาปีวาเจดูยาสันดาปีวาเจเตสิจัมมาเตสิจัมมาเตสิจัมมาดูยาสันดาปีวาเจดูยาสันดาปีวาเจธรรมโอดารังปีเวดวานะวิดาตาเบตมุหะดาอาสรามราติติบาวเนวานัง ยันตุตารโอธรรมโอตรังโลภะโทสะโมหะสิเจ้าเกณฑ์เจ้าจีเอเตียเสโกบิเวดวาวันตาสัญญาเต้าใจอันนาใจอากงโนจักวิดาตาวิปุสานิโนกิเลตาเสยดาวุตมยารุติธรรมโอตรังเป็นเจ้าเบ็ดเป็นยิ่งเมตินาเกตุเกณฑ์เส้นเลื่อนเจ้าเบียเมียอมเป็นเจ้าอากงดี ฮันดูสิ่งที่มันดูพิจารณาเสกองนั่นเองอาสรามรังโอเจนเลกว่านาเจนเลกินตีเจนเลสินทัดดอดีดีว่าองค์กิริดาหูบุคคลใดกินยาสิบชีเบทัดดอในวันนั้นในวันหูข้ออิมิวรอดูตารอดยาชิคินสิกังเวียนยาตุโรเซมยาดูดียันดูปารมีสิ่งที่มีเนี่ยมี มาเล่นบ่งดีใส่ยาดอมูจาบาสิกงดี